네가 여전히 궁녀였다면, 후궁이 되라 강요하지 않았더라면, 이런 일은 일어나지 않았을까? 전하, 정녕 신첩을 아끼셨사옵니까? 생에서는 신첩을 보시더라도 모르는 척 웃기만 스치고 지나가 주시옵소서. 전하를 원망하는 것이 아니옵니다. 미워하는 것도 아니옵니다. 그저 다음 생에는 신첩이 원하는 대로 살고 싶은 것이옵니다. 너는 나를 조금도 연모하지 않았느냐? 아주 작은 마음이라도 내게는 주지 않았어? 아직도 모르시옵니까? 정녕 내키지 않았다면 무슨 수를 써서라도 멀리 달아났을 것이옵니다. 결국 전하의 곁에 남기로 한 것이 제 선택이었음을 모르시옵니까?